างหน้านี่มันจะเกิดภัยพิบัติต่างๆ ขึ้นกับโลก เราบอกสาเหตุมันว่าเกิดเพราะหยังนี่นะ มื้อนี้ก็จะบอกว่าเฮาจะเฮ็ดจั่งใดจึงจะรอดจากภัยพิบัติต่างๆ นี่ ก็เฮาฮู้จักดีแล้วว่าภัยพิบัติเกิดจากธรรมชาติ ภัยพิบัติจะเกิดการเศรษฐกิจ การเมือง สังคม การศึกษา ศาสนา อย่างต่างๆ นี่เป็นภัย แม้แต่สิ่งแวดล้อมใกล้ๆ ตัวเฮาก็เป็นภัยเฮาหมด ทีนี้เฮาจะเฮ็ดจั่งใดที่อยู่รอด ประการสำคัญอันที่หนึ่งต้องรักษาสุขภาพกายให้ดี การรักษาสุขภาพกายให้ดีบ่แม่นว่าเฮาจะกินดีเด้ เฮากินสิ่งที่มีประโยชน์ มันบ่แซ่บก็ซ่างมัน ให้ศึกษาในการกิน การกินว่า แม้ว่าเฮาเป็นโรคภัยไข้เจ็บแล้ว เฮาก็สามารถสิดีขึ้น หายขึ้นได้ ถ้าเฮารักษาเจ้าของดี อย่างพ่อใหญ่บุญมีมานั่ง เมื่อปีนั้นไปเปิดอบรมบ้านลาวนี่ ลาวยังเป็นโรคภัยไข้เจ็บ เป็นมะเร็งตับ เป็นหลายอย่างนี่ ลาวจะบ่รอด แต่พอได้แนะลาวให้มาเจริญสติให้ต่อเนื่อง แล้วก็มาทำดีท็อกซ์ มาออกกำลังกาย กินอาหารปลอดสารพิษ แล้วก็หมั่นในการภาวนาอยู่ประจำ แล้วก็เฮ็ดนำทำตามทุกอย่างที่บอก มีใดขัดข้องลาวก็โทรไปคุยไปปรึกษาญาติธรรม ผู้นั้นผู้นี้ ลาวก็เป็นคนขวนขวายศึกษา ปรากฏว่าจะฮอดมื้อนี้ ปรากฏว่าลาวก็ปลอดภัย คำถามแรกที่เขาถามลาวว่า หลวงพ่อ ผมเป็นมะเร็งตับนี่ ลูกเขาจะให้ไปผ่าไปฉายแสงนี่ หลวงพ่อว่าจั่งใด หลวงพ่อก็ถามว่า พ่อใหญ่บุญมี ปีนี้อายุเท่าใดแล้ว 76 77 แล้ว อ้าว อยู่มาโดนแล้ว พอตายแล้ววะ วะ เพราะฉะนั้น โอ้ย ตาย แล้ว เพราะฉะนั้น ผ่าก็ตาย บ่ผ่าก็ตาย บ่ต้องผ่า วะ เก็บเอาไว้ศึกษามันอยู่หั่นล่ะ ลองต่อสู้มันเบิ่งดู ก็ปรากฏว่าลาวก็เฮ็ดคำแนะนำ แนะนำทุกอย่าง แล้วก็รอดมาได้ฮอดมื้อนี้ 2-3 ปีแล้วเนาะ อันนี้เป็นตัวอย่างว่า ต้องมีศรัทธาในการต่อสู้ ศรัทธาในเจ้าของเด้ ถ้าสนใจศึกษา เฮ็ด ในที่สุดแล้วรอดได้ ขนาดเป็นมะเร็งนะ เพราะฉะนั้นโรคภัยไข้เจ็บทั้งหมดมาจากจิตตัวเดียว ถ้าเฮามีจิตที่ดี เอาใจใส่เจ้าของ ฝึกฝนเจ้าของ ดูแลเจ้าของดีแล้วนี่ มันอยู่ได้ ถึงแม้ว่าบ่สบายหลายก็พออยู่ได้นะ ดังนั้นหลวงพ่อก็คือกันนี่ เฮ็ดเวียกแต่ละปีนี่ตั้ง 365 มื้อนี่บ่มีมื้อว่าง แต่ก็เฮ็ดไปได้เรื่อยๆ เพราะว่าเฮาแบ่งให้เจ้าของ 70 เปอร์เซ็นต์ ให้เพิ่น 30 เปอร์เซ็นต์ แบ่งประโยชน์ ผลประโยชน์สิ เฮาอยู่กับโลกก็ให้เขา 30 เปอร์เซ็นต์ก็พอ ถ้าเจ้าของรอดนี่ ผู้อื่นก็รอด ถ้าเจ้าของบ่รอด ผู้อื่นก็บ่รอด เพราะฉะนั้นเฮาต้องรักษาเจ้าของให้รอดไว้ก่อน เพื่อผู้อื่น รักษาเจ้าของนี่เพื่อหยัง เพื่อผู้อื่นเด้ แต่ถ้าเฮาเอาแต่ความตามใจเจ้าของนี่ รักษาเจ้าของในทางที่ผิด เฮาก็บ่รอด เมื่อเฮาบ่รอด ผู้อื่นก็บ่รอด ดังนั้นวิธีการก็คือให้ดูแลเจ้าของให้ดีนะ ศึกษาเรื่องการทำดีท็อกซ์ล้างสารพิษ ศึกษาเรื่องการกินว่าเฮ็ดจั่งใดกินที่ของมีพิษน้อยที่สุด ชิ้นปลาหน้าเสิกต่างๆ นี่ให้ลดลง มากินถั่ว กินงา กินผัก กินไม้หลายๆ อยากให้ศึกษาเบิ่งว่าผักอันไหนมันเป็นร้อน ผักอันไหนมันเป็นเย็น ผลไม้อันใดร้อน ผลไม้อันเป็นเย็น ศึกษาเนี่ย แล้วก็ซุมื้อนี้เรื่องข้อมูลทางด้านแพทย์ทางเลือก เรื่องการกินอันใดที่มันจะปลอดสารพิษ มีเอกสารเบิด ทางด้านอีเมล ด้านอินเทอร์เน็ต ด้านเอกสารต่างๆ เว้นแต่เฮาจะบ่ศึกษาเท่านั้นนะ อันนี้คือวิธีการกิน แล้วการล้างสารพิษก็ศึกษาเรื่องดีท็อกซ์ เรื่องการออกกำลังกาย หลวงพ่อก็อัดแจกเรื่องออกกำลังกายแบบหมอเขียวบ่ หมอแพทย์พงษ์บ่ หมออาจารย์ออนชูมาบ่ หลายฉบับ แล้วแต่ผู้ใดจะเฮ็ด ก็เฮ็ดแจกหมด ที่นี่อยู่กับว่าเฮานี่มีความขวนขวายจะซอยเจ้าของบ่ แบ่งเวลาให้เจ้าของได้บ่แต่ละมื้อ อย่างพ่อใหญ่นี่ ลาวตื่นมายามเช้าก็ออกกำลังกายแล้ว เปิดหมอเขียวตี 3 ตี 4 เปิดหมอเขียวแล้วก็กินน้ำแข่งกันกับหลวงพ่อมื้อละสามสี่ขวด ขวดหนึ่งมาตั้ง ผู้ใดจะหมดก่อนผู้ใดนะ กินน้ำ น้ำสะอาดล้างสารพิษจากข้างเทิงลง น้ำกาแฟล้างสารพิษจากข้างใต้ออก คลีนอัพอยู่จั่งซี้ ร่างกายเฮาก็มีโรคภัยไข้เจ็บน้อย ประการสำคัญคือมีการฝึกฝนสติสัมปชัญญะเสมอ เพราะคนทุกคน พระพุทธเจ้าบอกว่า นัตถิอัตตสมังเปมัง บ่มีผู้ใดฮักอันอื่นเสมอเจ้าของ ในโลกนี้เฮาว่าฮักผู้นั้นผู้นี้ ที่แท้ลึกๆ ก็คือฮักเจ้าของนั่นแหละ แต่เฮาไปอ้างผู้อื่นว่าฮักลูกฮักผัวฮักเมียฮักพี่ฮักน้อง ก็คือฮักเจ้าของนั่นแหละ แต่ให้อ้างผู้อื่นเข้ามาเติม มาเติมเจ้าของให้มันเต็มอยู่นะ เจ้าของมันบ่เต็มจักเทื่อ ไปอ้างผู้อื่นมาใส่ให้มันเต็ม แฮ่งอ้างแฮ่งบ่เต็มผู้อื่นนั่นน่ะ แต่ว่าเฮาดูแลเอาใจใส่เจ้าของ ถ้าเฮาฮักเจ้าของอีหลี ว่าเจ้าของกินอันใดมันแซ่บอย่าไปกิน คือสิ่งที่แซ่บทั้งหลายคือสิ่งที่เป็นพิษ สิ่งที่บ่แซ่บทั้งหลายคือสิ่งที่เป็นยา เฮาจะกินยาพิษหรือกินยาบำรุง ถ้าเฮากินยาพิษกันแล้ว อันไหนแซ่บๆ กินเข้าไป เดี๋ยวก็ได้ฮู้จักหรอก เป็นเบาหวานบ่ ความดันบ่ โรคตับบ่ โรคไตบ่ โรคกระเพาะบ่ ได้เป็นทุกคน ถ้ากินมักของแซ่บๆ นะ เฮาอย่าไปถูกลิ้นมันหลอกมันลวงเฮาแต่ละมื้อนะ เพราะฉะนั้นหาอาหารกินที่มันถูก แต่บ่จำเป็นต้องแซ่บซุมื้อก็ได้ เฮาแซ่บมาโดนแล้ว ถ้าแซ่บนี่เฮาอย่าเฮ็ดให้เฮาบ่ตาย เฮาก็บ่ตายแต่โดนแล้ว แต่บ่แซ่บก็ส่ำเก่า พอผ่านลำคอไปแล้วก็ส่ำเก่า เพราะฉะนั้นบางเทื่อหลวงพ่อก็เอาผักมาปั่นกินแก้วหนึ่งพอละ ผักแนวปลูกประดับประดานี่บ่เป็นยานี่ เสียค่าน้ำค่าปุ๋ย ค่าเสียเวลาหดน้ำเลยซื่อ แม่นบ่ หญ้าเทวดาปลูกลงไป หญ้าส้มพอดีปลูกลงไป หญ้าบาตรบัว บาตรบัวบกปลูกลงไป หญ้าแปะตำปึงนี่ปลูกลงไป อันใดที่เป็นสมุนไพรมาปลูกรอบบ้านเฮานี่ เฮามาปลูกไม้ประดับประดา บ่เป็นประโยชน์ เสียค่าน้ำ เสียค่าปุ๋ย เสียเวลาไปหดน้ำ เฮาไปปลูกไว้เฮ็ดหยัง บ่เป็นประโยชน์ แล้วเฮาเสียค่าน้ำค่าไฟ ค่าแรงงานไป เฮาต้องได้ผักหมู่นี้มาเป็นอาหารประจำเว็นของเฮา เมื่อเช้าไปแวะบ้านพ่อใหญ่แพง พ่อใหญ่แพงมาบ่ โอ้ย บ่ได้มาค่ะ มื้อนี้จักเป็นหยัง นั่นแหละ ไปถามหาผักไอ้หญ้าเทวดา เดินอ้อมเบิดบ้านก็บ่พ้อ ก็เลยว่า โอ้ย เจ้าเอาผักมาปลูกเต็มบ้าน แต่บ่มีผักที่จะแนวเป็นประโยชน์ เจ้าเสียเวลาเฮ็ดหยัง เสียค่าน้ำค่าปุ๋ยเฮ็ดหยัง บ่เป็นประโยชน์ แต่หลวงพ่อมาเบิ่งมื้อนี้ โอ้ ได้กินยำผักสองมื้อแล้ว หญ้า นั่นน่ะ หญ้าผักเทวดาแน่ หญ้าส้มพอดีแน่ แปะตำปึงเด้ มื้อนี้แฮ่งหลายอย่างส่ำกันแม่นบ่ มีไอ้ผักไอ้ส้มพอดี มีหญ้าข้าวตอง มีผักข้าวตอง มีไอ้ผักไอ้หอมป้อม ใส่นำกัน ผักคะน้า โอ้ กินแล้วแซ่บ อุ้ย เพิ่นขอกับข้าน้อย อันข้าน้อยจงไว้ให้หลวงพ่อ เสาวรสน่ะนะ มา เสาวรส เพราะฉะนั้นหาแนวกินที่มันใกล้ๆ สิ่งที่จะเป็นยาสำหรับเฮาในห่างโตเฮาบ่เกิน 30 เมตรนะ เฮาไปหาซื้อพู้นแต่ผักในห้างในร้านมากิน คนขายเนี่ยมันจะคำนึงถึงสุขภาพเฮาบ่ ผักแนวใดที่มันดีๆ ที่มันจะสด ที่มันจะ เขาเจ้าใส่หยังไป ใส่ปุ๋ยบ่ ใส่สารบอริกบ่ ใส่ยาฆ่าแมลงบ่ เฮาซื้อมากิน แต่เฮาปลูกอ้อมบ้านเฮาเนี่ยบ่เคยใส่ยาฆ่าแมลงแม่นบ่ล่ะ หมากแปบเนี่ยปลูกไว้จนแห้ง บ่เก็บมากิน หลวงพ่อเก็บมายำกินสองมื้อแล้ว โอ้ แซ่บ แซ่บหวานๆ รอบบ้านพ่อใหญ่นี่ ดูแลสุขภาพให้ดี สิ้น ถ้าเลิกกินได้ดีที่สุด ปลาก็บ่จำเป็นต้องกินซุมื้อ เว้นมื้อนะ เอาอาหารโปรตีนเป็นถั่ว แต่สำหรับผู้หญิงนี่ถั่วเหลืองอย่าไปกินหลาย เพราะถั่วเหลืองนั่นมันเป็นฮอร์โมนเอสโตรเจน ในตัวผู้หญิงมีฮอร์โมนเอสโตรเจนสูงอยู่แล้ว เมื่อฮอร์โมนเอสโตรเจนไปบวกกันเนี่ย มันจะก่อให้เกิดเป็นเกิน ฮอร์โมนเอสโตรเจนเกินแล้วมันจะไปก่อสร้างอนุมูลอิสระขึ้นมา แล้วมันไปเกิดเป็นเชื้อมะเร็ง มันจะไปกดภูมิคุ้มกันของเฮานี่ สำหรับผู้หญิงบางคนเด้ ถ้าทดสอบเบิ่ง เขากินได้สบาย เขาจะฮู้จักดอก กินได้บ่สบาย เขาก็งดไป เรื่องสิ้นเลิกได้ก็เลิกเด้อ เรื่องหมู เรื่องไก่ เรื่องหยังพวกนี้ พวกหัวอาหารเบิดพวกนี้ ปลาถึงจะกินได้ก็กินได้บางมื้อ ไปกินซุมื้อ ไข่แฮ่งกินหลายหมู่เฮานั่นน่ะ ถ้าอดกินไข่บ่ได้ กินแต่ไข่ขาว ไข่แดงก็เอาถิ่มไป แต่อดกินบ่ได้คือเก่า แม่นบ่ มันก็อย่าไปกินหลาย อย่าไปกินหวานนี่ก่อให้เกิดโรคถึงได้ถึง 80 เปอร์เซ็นต์ เพราะฉะนั้นหลวงพ่อแจกซีดีของดอกเตอร์เปี่ยมโชค หมอเปี่ยมโชคเอาไว้หลายเทื่อเนาะ จักเอามาศึกษากันบุนะ เรื่องโทษของถั่วเหลือง โทษของหวาน โทษของมัน โทษอาหารรสจัด ไปศึกษาตำราหมอเขียว อันนี้วิธีการดูแลสุขภาพเจ้าของทางด้านกายเด้ มีได้แนวออกกำลังกาย อาหารปลอดสารพิษ ทำดีท็อกซ์ แล้วก็การเลือก รู้จักเลือกผักร้อนเย็น แล้วก็การกินน้ำสะอาด สำหรับร่างกายนะ แค่นี้เพียงพอ หลวงพ่อก็เฮ็ดมาเนี่ย 5 ปี 10 ปี บ่เคยไปกินยาหาหมอจักเทื่อ แต่เป็นหยังขึ้นมาก็ถามอยู่ ถามหมอน่ะ แต่เฮาบ่จำเป็นต้องกินยาเขาเจ้า ถามเพื่อหาสาเหตุ แล้วก็อันนี้ทางกาย ทางจิตก็คือการเจริญสติ ทำสมาธิซุมื้อ ถ้าเฮ็ดได้หมดมื้อแฮ่งดี เฮ็ดได้คือว่าเฮ็ดเวียกไปนำ คือว่านั่น เฮ็ดเวียกไปนำ เจริญสติไปนำ เฮ็ดเวียกไปนำ เจริญสติไปนำ มันจะฮักเจ้าของหลายขึ้น หลายขึ้น ครับ ชุดละ 300 500 ชุดละ 1,000 2,000 แม่นบ่ล่ะ เพราะฉะนั้น มันก็จะเป็นไปจังซี่เลย คนทั้งหลายขาดสติมันก็จะต้องตายไป อันนี้วิธีการรักษาเจ้าของ ถ้าเฮ็ดจังซี่แล้ว โรคมันจะเป็นหยังขึ้นมาก็ตาม บ่ต้องย้าน แต่เฮาบ่ต้องไปต่อสู้รบตบมือเขาหรอก เขาจะทำสงครามกันอยู่บ่อนใด เขาจะรบกันหยังบ่แล้ว ปล่อยเขาเฮ็ดไป แต่คนปฏิบัติธรรมตลอดเวลามันจะมีทางรอด สิ่งที่มันจะเกิดกับเฮา มันไปเกิดทางอื่นซะ เขาเอิ้นว่าเทวดาซอย แทนที่มันจะมาเกิดคนใกล้เฮาก็ไปเกิดใกล้คนอื่นซะ นี่ อันนี้มันมีแนวซอย เพราะนั้นให้มั่นใจในพระรัตนตรัย พระรัตนตรัยนี่จะซอยเฮาได้ มีอานุภาพ มีความมหัศจรรย์ในตัว แต่ประการสำคัญเฮาต้องมีศรัทธาปักมั่นลงไป อย่าไปง่อนแง่น ก็เลยเอิ้นอจลศรัทธา ถ้าหากว่าบ่เฮ็ดปานนี้แล้ว รอดยากนะ เพราะว่ากุลิยุคเพิ่นว่ามันจะมีแสงไฟตกมายังฟากฟ้า เฮาก็นึกถึงอุกกาบาตบ่ ดาวดวงนั้นจะมาชนโลกบ่ ดาวดวงนี้จะมาชนโลก ซุมื้อนี้บ่คิดอะ หลวงพ่อก่อนสิมานี่ หลวงพ่อท้องร่วงอยู่สองสามมื้อ กินอันใดก็บ่หยุดบ่เซา โทรไปถามหมอ หมอมันเป็นจั่งใด ท้อง อ๋อ ช่วงนี้มันเป็นไอ้ไวรัส ไอ้หวัดลงกระเพาะหลวงพ่อ คนเป็นกันทั้งบ้านทั้งเมืองเลย หลวงพ่อ เฮาไปกินยาตัวนี้เด้อ ว่างั้นนะ หลวงพ่อก็เลยไปกินนำหมอว่า กินชุดเดียวหยุดเลย หวัดลงกระเพาะก็มีทีนี้ มันเป็นไวรัสมานำอากาศ อ๋อ นึกออกแล้ว ที่ว่าไฟมันตกมาทางอากาศ มันบ่แม่นไฟแบบนั้น มันแม่นโรคภัยไข้เจ็บมานำอากาศนี่ ไวรัสชนิดต่างๆ แน่น ไปฟลอริดา นั่นเป็นแล้ว ไปผสม นั่นไฟตกมาจากอากาศ คือไวรัสต่างๆ เข้ามาทางอาหาร เข้ามาทางเฮา ท้องร่วงท้องไหล แม่นบ่ โอ้ย เป็นตาตายดิ เป็นตาตาย โอ้โห มีพ่อใหญ่ผู้หนึ่งว่าอาตมาลาวเป็น ลาวบ่ยอมกินยา เก้ามื้อนี่ตัวเหลืองหมดเลยนะ ไหลตลอด เพราะไวรัสตัวนั้นมันบ่ได้ฆ่า หมอก็ เอ้า ซื้อยาสองตัวเลยหลวงพ่อ อิโมเดียมตัวหนึ่ง ฟอกซาซินตัวหนึ่ง ฟอกซาซินใส่เสื้อ อิโมเดียมสกัดการท้องไหลได้ทันที ไปใส่ยาสองตัว อยู่ช่างมังคือกัน แม่นบ่ เพราะฉะนั้น แต่ในแง่ของชีวิตประจำวันเนี่ย น้ำยานางซอยได้หลาย น้ำยานางเด้อ บ้านเฮาบ่มียานาง เฮ็ดจั่งใด หลวงพ่อก็เอายานางสกัดที่เป็นไอ้น้ำกันมาใช่ปะเนี่ย แต่เอามาสองขวด เอาเฉพาะหลวงพ่อ แต่บ่มีให้ผู้อื่นเด้อ สี่ห้าอย่าง ส้มพอดีก็มีอยู่แล้วแม่นบ่ หญ้าเทวดาก็มีอยู่แล้ว แป้ตำปึงก็มีอยู่แล้ว หัวหอม ผักบัว หัวหอม ใบบัวบกนี่ปลูก หมู่นั้นอย่าไปเสียเวลาปลูกมัน เสียค่าน้ำค่าแฮงซื่อๆ ก็ปลูกไว้ประดับก็คืออยู่ บ่าหมู่มาบ้านบ่มีหยังเบิ่งก็บ่ได้อวดกัน ต้นกุหลาบนะ ต้นสองต้น บ่ได้อวดกัน อวดแนวที่บ่แม่นน่ะ อันนั้น เพราะฉะนั้นอันนี้คือวิธีรักษาเจ้าของเด้อ ฮะ นะ เพราะฉะนั้นแนวใดที่มันจะเป็นยาเป็นนี่ได้ก็หามาปลูกเอา แล้วซานดิเอโกนี่พอปลูกได้ แต่ทางขึ้นไปทางเวกัสพุ้นเราปลูกยากเนาะ เพราะว่าอากาศมันร้อนก็ร้อนโพด หนาวก็หนาวโพด แนวใดที่มันจะปลูกได้ ก็ผักสะระลี่พวกนี้นะ พวกสลัด พวกผักกาด ปลูกเอาอ้อมไป ถ้าผู้ใดมีที่ดินหรือว่าผู้ใดบ่มีที่ดินก็เฮ็ดในบล็อกก็ได้ เพราะว่าเฮาจะปลูกผักเป็นยาเด้ ให้ใกล้ๆ เฮานี่ 30 หลา 30 เมตรอ้อมๆ นี่ ดังนั้นยาหมออย่าไปกินหลายเด้ ใช้วิธีการอย่างอื่นเอา เพราะนั้นก็เลยว่าผู้ใหญ่บุญมีนี่เป็นตัวอย่างอย่างดี แล้วตื่นก่อนอาตมาสำเร็จขึ้นมายามเช้านี่ อึกอักอึกอักออกกำลังกายอยู่นี่ นั่น นั่น